މިރަށުގަ ހިތާނު ކުރާއިރު އޮންނަނީ، ހިތާނު ކުރާ ދުވަހު ހެނދުނު 6:30އަށް އޮންނާނެ މުޅިރަށު ރައްޔިތުންނަށް އެއީ ހެނދުނު ސައިފަރިއްކޮޅު. ދެން އޮންނާނީ މެންދުރުގެ 2 ޖަހާއިރަށް އޮންނާނެ ހުރިހާ މީހުންނަށް. ހުކުރު ދުވަހަކު ވިއްޔާ މެންދުރު ހުކުރުން ފައިބައިގެން ހުރިހާ ރައްޔިތު ފިރިހެނުން އޮންނާނެ 1 ޖަހާއިރަށް، އަންހެނުންނަށް 2 ޖަހާއިރަށް، ކުޑަކުދިންނަށް. މިއީ އޮންނަ ގޮތަކީ. ކައްކައިދިނުން އޮންނަނީ އަވަށްޓެރިންނާއި ރަޙްމަތްތެރި މީހުން ގޮވައިގެން ގޮސް ވަލަށް ގޮސް ދަރުކޮށާގެން ގެނެސް އެއްކޮށްފަ. ދެން ހަމަ އަވަށްޓެރިންނާ ގާތްތިމާގެ މީހުންނާ ހިތާނުކުރާ މީހުންގެ އެއްބަނޑު ތިމާގެ މީހުން މި އެންމެން ގޮސް އެއްތަނެއްގައި ކައްކާނެ. އެކަމުގަ ހަރަކާތްތެރިވާނެ ހަމަ އެ މުޅި ފެމެލީ އެއްކޮށް އޭގަ ހަރަކާތްތެރިވާނެ. ވަކިން ވަކި މީހެއް ނައްޓައިލަން ނުދާނެ. ހަމަ ހުރިހާ މީހުން ވަރަށް އުފަލުގަ ކުރާ ކަމެއް އެ. ބައެއް ގޭގޭގަ އޮވޭ ރޭގަނޑުގަ ވެސް. ބައެއް ގޭގޭގަ އަނެއްބައި ގޭގަ އޮވޭ ތިން ދުވަސް ހަމަ ރައްޔިތުންނަށް. ހިތާނު ކުރާ ދުވަހު ވެސް ހަމަ މެންދުރު ވެސް އޮވޭ. އަނެއް ދުވަހު ވެސް މެންދުރު އޮންނާނެ، އަނެއް ދުވަހު ވެސް މެންދުރު އޮންނާނެ. މުޅި ރަށު ރައްޔިތުންނަށް. އެ ނޯންނާނެ ކުޑައެއް ބޮޑެއް މެދެއް. ހުރިހާ މީހަކަށް އޮންނާނެ. ބަންގާޅީން ވެސް ވައްކެއް ނުކުރާނެ. ހަމަ އެމީހުންނަކީ ވެސް ރައްޔިތުންގެ ނަމުގަ ހިމަނައިގެން ހަމަ އެމީހުންނާ ވެސް އެއްކޮށް ދޭނެ. ދެން އެ އައުމާއި ނައުން އެއީ އެމީހެއްގެ ކަމެއް. ހުރިހާ މީހަކަސް ދައުވަތު އޮންނާނެ އަރުވާ. ހުރިހާ ގެޔަކަށް ވެސް އަދި ގޭގޭގަ ނުކެއްކުމަސް އޮންނާނެ އަންގާފަ. މިހާރު ދެން އޮންނަ ގޮތެއް، މިހާރު އޮންނަ ގޮތެއް ތިން ރޭ، ތިން ދުވަސް، ތިން ދުވަހުން މެދުތެރެ ދުވަހު ނޫނަ ފުރަތަމަ ދުވަހު ރައްޔިތުން ކާން ދޭނެ. އެއީ މިހާރު އޮންނަ ކަމެއް. ބަލާ ކުޅިފަސް ހޯދުމަށް. އަސްތާ ދަރިޔާ ހިތްވަރުގަދަ ކުރޭ. ދެމިލާ ދެމިލާ ބޭނުން ނަމާދަށް ދިއްލާލީތާ. ދެމިލާ ދެމިލާ ބޭނުން ނަމާދަށް ދިއްލާލީތާ. ރާޅު ހޮޅިލީމަ ފޯރި ގަދަވާނެ، ފޯރި.